హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్ఎన్ఆర్ ఛానల్. ఈరోజు మనం బ్రేక్ఫాస్ట్గా తినడానికి అలాగే ఈవినింగ్ స్నాక్స్లా తినడానికి కూడా ఒక మంచి రెసిపీని తయారు చేసుకుందామండి. టేస్ట్ అయితే చాలా బాగుంటాయి. పైన క్రిస్పీగా లోపల సాఫ్ట్గా చాలా బాగుంటాయండి. మరి ఈ వడలను ఎలా తయారు చేసుకోవాలో చూపిస్తాను. ముందుగా ఒక గిన్నెలో 1 కప్పు వరకు పొట్టు మినపప్పుని పోసుకోవాలండి. ఆ మినపప్పును 3 గంటల వరకు నానబెట్టుకొని 5-6 సార్లు బాగా కడగాలి. మినపప్పులోని పొట్టంతా తీసేయకుండా ఇలా కొంచెం ఉండేలా ఉంచుకోండి. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని ఈ నానబెట్టుకున్న మినపప్పుని వేసుకోవాలి. అలాగే ఒక చిన్న అల్లం ముక్కను ఇలా ముక్కల్లా కట్ చేసుకొని వేసుకోండి. 3 పచ్చిమిర్చిని సగం వరకు కట్ చేసుకొని వేసుకోవాలండి. శుభ్రంగా వాటర్లో కడిగిన కరివేపాకు రెమ్మలు కూడా వేసుకోవాలి. ఈ కరివేపాకు రెమ్మలను మనం పిండి గ్రైండ్ చేసాక కూడా వేసుకోవచ్చండి. కానీ పిల్లలు తినేటప్పుడు తీసేస్తారు కదా, ఇలా గ్రైండ్ చేసేటప్పుడే వేసుకున్నామంటే హెల్తీగా తినేస్తారు. అలాగే శుభ్రంగా వాటర్లో కడిగి పెట్టుకున్న కొత్తిమీరను కూడా వేసుకోవాలి. మెత్తగా గ్రైండ్ చేసుకోవాలండి. ఇలా గ్రైండ్ చేసుకొని ఒక పక్కన పెట్టుకోవాలి. ఇప్పుడు వేరొక గిన్నెను తీసుకొని మనం మిక్సీ వేసుకున్న పిండిని ఆ గిన్నెలో వేసుకోవాలి. 2 మీడియం సైజ్ ఆనియన్స్ని చిన్న ముక్కల్లా కట్ చేసుకోవాలండి. వాటిని కూడా వేసుకోండి. రుచికి తగ్గట్టుగా సాల్ట్ వేసుకోవాలి. 1 టేబుల్ స్పూన్ వరకు జీలకర్రను వేసుకోండి. 1 చిటికెడు సోడా ఉప్పు వేసుకోవాలండి. సోడాని ఎక్కువ వేసుకున్నామంటే వడలు అనేవి ఆయిల్ పీల్చేస్తాయి. ఇవన్నీ కూడా బాగా కలిసిపోయేటట్లుగా చేత్తో కలుపుకోవాలండి. ఇలా కలుపుకొని ఆ గిన్నెను ఒక పక్కన పెట్టుకోండి. స్టవ్ ఆన్ చేసుకొని వడలను వేయించడానికి సరిపడా నూనెను కళాయిలో పోసుకొని వేడి చేసుకోవాలి. నూనె వేడైన తర్వాత ఒక పేపర్లో కొంచెం వాటర్ రాసుకొని మనం తయారు చేసి పెట్టుకున్న పిండిని ఇలా వడల్లా వేసుకొని ఒక్కొక్కటిగా ఆ కళాయిలో వేసుకోండి. ఇలా కళాయిలో సరిపడా వడలు వేసుకోవాలండి. వడలు అనేవి చూడండి ఎంత ప్లఫీగా ఎంత బాగా పొంగుతున్నాయో. ఒక సైడ్ కాలిన తర్వాత గరిటెతో వేరొక సైడ్ తిప్పి వేసుకోవాలండి. స్టవ్ని మీడియం ఫ్లేమ్లో ఉంచుకొని ఈ వడలను 2 వైపులా కూడా బాగా కాల్చుకోవాలండి. హై ఫ్లేమ్లో పెట్టారంటే వడలు పైన మాత్రమే కాలుతాయండి, లోపల పిండి అలాగే ఉండిపోతుంది. చూడండి, వడలు 2 వైపులా కూడా బాగా కాలాయండి. వీటిని ఒక గరిటెతో తీసి వేరొక టిష్యూ పేపర్లో వేసుకోండి. ఏమన్నా ఎక్స్ట్రా ఆయిల్ ఉంటే పీల్చేస్తాయండి. అలాగే మిగతా పిండితో కూడా వడలు చేసుకొని ఇలా 2 వైపులా మీడియం ఫ్లేమ్లో కాల్చుకోవాలండి. వడలైతే ప్లఫీగా క్రిస్పీగా చాలా బాగున్నాయండి. ఈ వడలను మనం బ్రేక్ఫాస్ట్గా తినొచ్చండి, లేదా ఈవినింగ్ స్నాక్స్లా కూడా చేసుకొని తినొచ్చు. టేస్ట్ అయితే చాలా బాగున్నాయండి. మీరు కూడా ఈ టిప్స్ని ఫాలో అవుతూ పొట్టుపప్పుతో వడలను తయారు చేయండి. మీకు ఎలా కుదిరాయో నాకు కామెంట్ సెక్షన్లో ఫీడ్బ్యాక్ ఇవ్వండి. అలాగే ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. ఇలాంటి మరిన్ని రెసిపీస్ కోసం ఎస్ఎన్ఆర్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.